안녕하세요 여러분! 치킨은 매콤하고 맛있어요 치킨은 매콤하고 맛있어요 치킨은 매콤하고 맛있어요 아삭아삭 고소하고 맛있어요 고소하고 맛있어요 치즈가 더 맛있었어요 치즈가 더 맛있어요 치즈가 더 맛있었어요 바삭바삭 청양고추 이건 고소하고 따뜻한 맛이에요 오돌뼈를 먹었지만 과즙을 먹어야겠어요 치즈와 먹어야지 미끄러우로 마 train 소금абат 생크림 케첩 새콤달콤해요 새콤달콤 바삭바삭 매콤해요 상큼하네요 초콜릿 이번엔 다진마늘을 넣었어요 젤리 젤리 연어 매콤하고 달콤하고 달콤한 맛이에요 매콤하고 매콤하고 달콤하고 맛있어요 깨끗하고 달콤하고 매콤하고 달콤하고 맛있어요 닭다리 이쁘면 쫄깃쫄깃 쫄깃쫄깃 팽이버섯 콧물과 치킨이 어묵 웅 마요네즈 마요네즈 정말 맛있네요 바닐라스키 바닐라스틱 아주 바삭해요 치즈가 너무 맛있어요 이건 치즈가 아주 좋아요 치즈가 딱딱해요 치즈가 너무 바삭해요 치즈가 딱딱해요 치즈는 정말 맛있어요 치즈가 딱딱해요 매콤한 맛 달콤하고 맛은 매콤하고 marinated 달콤해지고 맛있엉 화이트는 케첩 아이스크림 이번에는 아삭한 식감이 너무 좋아요 이 식감이 너무 좋아요 달콤하네요 달콤한 식감이 정말 좋아요 새우는 쫄깃하고 달콤해요 새우는 마지막으로 다 먹어야겠어요 새우는 매콤하고 맛있어요 새우는 매콤하고 바삭해요 새우는 매콤하고 매콤해요 새우는 매콤해요 치즈가 너무 좋아요 치즈가 너무 맛있어요 치즈가 너무 좋아요 치즈가 너무 좋아요 진짜 맛있게 먹어야겠어요 쪘플리콤한 식감이 좋아요 달콤하고 달콤하고 맛있어요 달콤한 맛 달콤한 맛 달콤한 맛 랍랍랍 패밍 깨끗한 시원한 맛이에요 다 같이 먹으면 더 맛있네요 패밍 새콤달콤하고 짭조름하고 맛있어요 시청해주셔서 감사합니다!